మనం ఎక్కువగా ఇప్పుడు చెప్పుకునే విషయాన్ని కషాయాల గురించి చెప్పుకుందాం. మన చెట్లు మొక్కల నుంచి సేకరించే ఆకులు కానీ, వాటి బెరళ్ళు కానీ, వాటి పువ్వులు కానీ, లేకపోతే వాటి జిగురు కానీ ఏవైనా సరే కషాయాలుగా తయారు చేసి కాసుకుని తాగుతూ ఉంటే చాలా అద్భుతమైన ఔషధ లక్షణాలు కలిగి ఉంటున్నాయి. మీకు ఇప్పుడు ఒక చెట్టు గురించి చెప్తాను. దాన్ని అర్జున వృక్షం అంటారు. తెల్ల మధ్యలో ఉండే ప్రత్యేకమైన లక్షణం ఏంటంటే, ఒక అంగుళం మొక్కని నలగొట్టి ఎండినా పర్వాలేదు, పచ్చిదైనా పర్వాలేదు, నీటిలో వేసి మరిగించి ఎలా ఉంటుందంటే బాగా ఎర్రని రంగుతోటి కషాయం దిగుద్ది. ఒక గ్లాసు నీటిలో పోసి సగానికి మరిగించాయి. దానిలో తేనె వేసి తాగుతూ ఉంటే గుండె వ్యాధి ఉన్నవారు పూర్తిగా స్వస్థత పొందుతారు, మంచి ఆరోగ్యవంతులు అవుతారు. గుండె వ్యాధి లేకుండా సాధారణంగా ఇప్పుడు తినే తిండిల్లో ఎక్కువ మంది లేరు. ఎక్కువ మంది గుండెల్లో నొప్పి అని నా దగ్గరకు వచ్చేవాళ్ళు అందరూ చాలామంది చెప్తున్నారు, ఇక్కడ బాధ అండి, ఇక్కడ బాధ అండి, ఊపిరితిత్తుల్లో బాధ, గుండెల్లో బాధ అంటారు. అది ఒక్కటే ఇలా కషాయం చేసి తాగుతూ ఉంటే తేనెతోటి చాలా అద్భుతంగా పనిచేస్తుంది. చిన్న చిన్నగా చెప్తానండి మీకు. అలాగే ఇక్కడ సోమెంత అని ఒక చెక్క ఉందండి. వాత వ్యాధులను అద్భుతంగా తగ్గించుద్దండి సోమెంత అనేది. మాకు చిన్నతనం మాకు ఊహ తెలిసే తెలవటంలో తెచ్చి నూతుల్లోనూ పెద్ద గడ్డరసల్లాగా వేసి అక్కడ మోటార్లు బిగించి లోపలికి దిగి చేసేవాళ్ళం. వాటి ఏం చేసే నీళ్లల్లో ఎన్ని సంవత్సరాలు ఉన్నా చేపదేరద్దు కానీ పాడవద్దు కర్ర. అది దాని లక్షణం. దాని బెరడు తీసుకుని వాడుతూ ఉంటే 83 రకాల వాత వ్యాధులను తగ్గించుతున్నాయని గ్రంథాల్లో రాసింది. సోమెంత అనే చెట్టు గురించి గ్రంథాల్లో రాసిందంటే మనం ఎందుకు వాడకూడదని చేస్తున్నాం. ఇది మనం డైరెక్ట్గా వాడేస్తే ఏం ప్రమాదం అని చెప్పి అయినా మేము జడుస్తూనే ఉంటాము. గిరిజనులు వాటి అనుభవాన్ని ఏం చెప్తారని గిరిజనులతో నేను నెలలోనూ కనీసంగా వారం పాటైనా అలా తిరిగి వస్తూ ఉంటాను. వాళ్ళని అడిగితే ఇది చాలా బాగా పనిచేస్తుందని చెప్పి వాళ్ళు వాడి చూపించి ఎన్నో రకాల వాత వ్యాధులను తగ్గిస్తుందని ఇచ్చారు. ఇక వాళ్ళ అనుభవాలు చెప్పుకోవాలంటే కోకోలో ప్రత్యేకించి పుస్తకం రాసుకోవాల్సి ఉంటుంది. అలాగ కూడా కషాయం కాసి తాగొచ్చు, అద్భుతంగా తేనె వేసుకుని తాగొచ్చు, లేదా బుట్టినే తాగొచ్చు, మీరు ఏమైనా సరే. అలాగే ఇక ఆకుల దగ్గరికి వెళ్ళేటప్పుడు మీకు ప్రతిదీ చెప్తున్నాను. ఏ ఆకు అంటే తీసుకోండి, మీకు జామ ఆకు తీసుకోండి. జామ ఆకు తీసి కషాయం కాసేసి మీరు బెల్లంతో కాస్తారా, పటిక బెల్లంతో కాస్తారా, తేనెతో కాస్తారా, మీ ఇష్టం. తేనె కలపడం ఇంకా కాయటం అంటే మరిగించే అక్కర్లేదు ఏమీ. కొంచెం అంది కలిపేసి బాగా మరిగించిన నీటిలను కషాయంగా తాగినట్లయితే అనేక ఔషధ లక్షణాలు ఉన్నాయి. ఇంకా దీనిలోనూ ఉండేది జామిలో ఉండే లక్షణం ఏంటంటే, ఆ కషాయంలో ఉండే లక్షణం ఎక్కువ ప్రమేహం అంటే ఎక్కువ కాలం మందులు వాడడం వల్ల, షుగర్ వ్యాధికి వాడడం వల్ల సైడ్ ఎఫెక్ట్ని అద్భుతంగా తగ్గిస్తుంది. జామాకు కషాయం, వేపాకు కషాయం, అలాగే మారేడాకు కషాయం, నేరేడాకు కషాయం, ఇవన్నీ కూడా ఇలాగ కషాయాలుగా వాడుకొని తాగుతూ ఉంటే చాలా అద్భుతమైన ఫలితాలు వస్తున్నాయి. మీరు చాలా ఇవన్నీ కషాయాలు. నేను వెల్లుల్లి గురించి కూడా చెప్పానో లేదో మీకు. వెల్లుల్లిపాయని శుభ్రంగా తీసి బాగు చేసుకుని తొనల్లాగా తీసి, ఈ తొనలో మీరు పటిక బెల్లంలో కషాయం కాసుకుని, పటి బెల్లం కానీ బెల్లంలో కషాయం కాసుకుని తీసుకుంటూ ఉంటే గుండె ఆపరేషన్ చేస్తేనే కానీ ఇక సాధ్యం కాదు అనేది మెల్లిగా తగ్గిపోద్ది. అర్జున వృక్షం వల్ల ఆ పట్ట దొరికింది మీకు. అర్జున హైయెస్ట్ పవర్ఫుల్ అండి, అది మీకు దొరకదు ఇక్కడ అనుకుందాం. మరి లేని కాడ ఏం చేస్తాం. అంచేత ఇది బాగా పనిచేస్తుంది, చాలా బాగా కషాయాల్లో ఇది అద్భుతంగా పనిచేస్తుంది. వెల్లుల్లి కూడా గుళ్ళు 4 వేసి తింటూ అది పాలల్లో వేసుకుని పటిక బెల్లం పొడి కషాయం కాసాం కాబట్టి దాన్ని శుభ్రంగా పాలలో వేసి తాగుతూ ఉంటే మంచి గుండెకి మంచి సత్తు వస్తుంది, చాలా బాగా పనిచేస్తుంది. ఇవన్నీ ఇక ఇది నెమలి అనేది ఒక చెట్టు. వెనక మేము ఇంటికి గుమ్మాలకి, తలుపు చెక్కలకి, దూలాలకి రకరకాలుగా వాడేవాళ్ళం. కిటికీ కమ్ములు గాను రకరకాల మంచి శావదైరం చెట్టు నెమలి అనేది.
దీని పై బెరడు చివరలో ఉన్నటువంటిది బెరడు, నెమలి నార అంటారు దీన్ని. ఈ నార ఏం చేస్తారంటే తీసి ఎక్కడైతే వ్యారికోస్ ఉన్నాయో వ్యారికోస్ నరాల్లో ఉండేటటువంటి నొప్పులు, వ్యాధులు, బాధలు ఇంతంతలా ఉంటే ఉబ్బిపోతాయి, కాళ్ళ మీద, తొడల మీద ఎక్కడన్నా నరాలు ఉబ్బిపోయేటటువంటి వ్యాధులు కొందరికి ఏం చేస్తారంటే ఏమీ చెయ్యు కొందరిని చూడండి. అది కూడాను కొందరికి మహా బాధ పెట్టేసి పగిలిపోయి నెత్తురు చీమి గారి ఆపరేషన్లు చేసుకుని చాలా బాధలు పడుతూ ఉంటారు. వాళ్ళు ఏంటంటే ఇదిగో ఇది ఎండిపోయినా సరే అలా నీటిలో ముంచి కొంచెం మెత్తబడిన తర్వాత ఇలాగ గుండ్రంగా చుట్టుకుంటాం వ్యారికోసిస్ మీద. ఒక అరగంట, పావు గంట అవసరాన్ని బట్టి మంట మండలంతసేపు పర్వాలేదు, కొంచెం మండుతుంది అనుకున్నప్పుడు తీసేయాలి, లేకపోతే తోలు ఊడిపోద్ది. దీనిలో చమత్కారం ఉంది. అలాగే ఇంత ముక్క, ఒక అరంగుళ ముక్క తీసుకొని నీటిలో వేసి మరిగించి కాస్త తేనేసి తాగుతూ ఉంటే ఆ వ్యారికోస్ వ్యాధే రాకుండా చేస్తుంది. ఇది దీని అద్భుతం. దీన్ని ఏం చేసేవారంటే వెనక నా చిన్నతనంలోను నెమలి లేతాకులు తీసుకుని ముదరాకుల్లో పెట్టి ఒక చిన్న బంతిలాగా తయారు చేసి గుడ్డ చుట్టేసి పైన పేడ రాసి మట్టి కూడా మేగేవారు. మేగేసి పొయ్యిలో వేసి కాల్చేసేవారు ఎర్రగా. మర్నాడు పొద్దున్నే చల్లారిన తర్వాత తీసుకుని ఆ లోపల రసాన్ని తీసుకుని పచ్చి బాలింత నిన్న మొన్న ప్రసవమైంది అలాంటి ఆవిడకి తాగించి ఆ రసం తీసి తాగించేసి ఆవిడ ప్రసం మైలు బట్టలు తీసుకెళ్ళి ఆవిడే కాలంలోకి వెళ్ళి ఉతుక్కోవటం నేను చాలా సార్లు చూశాను. ఎంత అద్భుతమైన మందో చూడండి. మరిది అంత గొప్పగా తగ్గుద్ది. ఇప్పుడు కూడా దీనిని చెక్క తీసి అంటే పై బెరడు తీసి ఇదేమో పైకి చుడతాము, అది కాకుండా కొంచెం మందంగా ఉన్నది మానుపట్ట తీసి కషాయం కాసుకుని కాస్త తేనేసుకు తాగుతూ ఉంటే వ్యారికోస్ అనే వ్యాధి సమూలంగా తగ్గుద్ది. ఇంకా నెమల గురించి ఒకటే మీకు గుర్తుందో లేదు, చూసిన వాళ్ళు చాలామంది ఇప్పుడు చక్కని పువ్వులు పోస్తున్నాయి, కాగితం పువ్వుల్లాగా ఉంటాయి, చిన్న అందులో పప్పు ఉంటుంది, అందులో తియ్యగా ఉంటుంది, తినటానికి పిల్లలను ఎగబడే వాళ్ళం. ఇప్పుడు కూడా ఎక్కడికక్కడ నిన్న అటు వెళ్తే మేము వెళ్ళి చూసిన కాడ రోడ్లు వారంట చాలా ఉన్నాయి. నిన్న మన ఇద్దరం వెళ్ళింది ఎక్కడికండి, అది ఈసీఐఎల్కి వెళ్ళినప్పుడు అక్కడ చాలా చెట్లు ఉన్నాయి, చాలా అద్భుతంగా పనిచేస్తుంది. అవి దీన్ని వాడుకోవచ్చు, నెమలు కూడా వాడుకోవచ్చు. ఈ కషాయాల్లో అద్భుతమైన కషాయంగా తయారు చేసుకోవచ్చు. ఇదొకటి. ఇక తిప్పతీగ గురించి చెప్పాలండి. తిప్పతీగ భారతదేశం అంతా ఉంది. దీనిలోనూ మరొకటి ఏంటంటే దీన్ని అమృతవల్లి అని అంటారు.